สวัสดีค่ะ ดีเจสาวนมยืน อีสานออนซอนค่ะ มื้อนี้มาพอดีแดดแยงตาเลยค่ะพี่น้องคะ 6 โมงแลงค่ะ แดดยังแฮงอยู่ที่พัทยา มื้อนี้สาวน้อยเพชรบ้านแพง น้องอุ๋งอิ๋ง แลนด์สไลด์ พี่น้องมาถ่าอยู่เทิงหน้างานแล้วนะคะ ทำการแสดงมื้อนี้อยู่ที่ปากทางเขาตาโล่บ่ ปากทางเขาตาโล่นะคะ พัทยาใต้พี่น้องคะ ชลบุรีค่ะ ตอนนี้พี่น้องมาถ่าแล้วนะคะ 6 โมงแลง ตอนนี้พี่น้องคะ แดดยังแฮงเปรี้ยงๆอยู่เลยนะคะ เวทีคลื่นเสียงพร้อมทำการแสดง 1 ทุ่มตรง ฮอดเที่ยงคืนพี่น้องคะ บัตรราคา 180 บาท เก้าอี้ 20 บาท เป็น 200 พอดีเออนะ เอ้า เบิ่งพุ้นพี่น้องคะ เบิ่งพุ้น เบิ่งพุ้น สั่นพร้อมแล้วนะคะ สุดยอด อลังการงานสร้าง โดยบอสโจ ยมนินทร์ ผู้นำทีมงานสาวน้อยเพชรบ้านแพง เปิดยูทูบให้แหน่ จบแบบบ่เท่ ได้จักล้านวิวแล้วตอนนี้นะคะ จบแบบบ่เท่ หนุ่มโจ ยมนินทร์ หรือว่าบอสโจ ยมนินทร์ แห่งสาวน้อยเพชรบ้านแพง ตอนนี้ 1 ล้าน 5 แสนวิวนะคะ 1 ล้าน 5 แสนวิว ยังติดหนึ่งในมาแรงนะคะพี่น้องคะ สิถึง 2 ล้านบ่ ซอยกันเด้อพี่น้องเด้อ ซอยกัน ซอยกันค่ะ 1 วันจะ 2 ล้านวิวบ่ บ่แน่ หลังบ้าน หลังบ้านอาจสิได้แล้วนะคะ แต่ว่า โอ้ย มันมืดแฮงบ่เห็นค่ะ มืดแฮง หลังบ้านอาจสิได้ 2 ล้านแล้วนะคะ แต่ว่า สวัสดีค่ะ สวัสดีจ้า ทักทายกัน ครับ หาซื้อบัตรก่อนครับ อ๋อ ค่ะ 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 โอ้ เพิ่นมาทักทายพี่น้องคะ สวัสดีค่ะ สวัสดีค่ะ จ้า อัน คนทั้งบ้านพี่น้อง อยู่บ้านหยังนะคะ อยู่บ้านยางใหญ่ค่ะ อยู่บ้านยางใหญ่ เลยจากบ้านสาวนมยืนไป 2 กิโลนี่ล่ะพี่น้อง 2-3 กิโลนี่ล่ะ อำเภอนมยืน มาพ้อคนอุบลนำกัน มาเฮ็ดหยังก่อคะอยู่ทางนี้ หนูมาเปิดร้านเสริมสวย เปิดร้านเสริมสวย เป็น น่ะ คนสวย ชื่ออะไรคะลูก ชื่อหยัง ชื่อพอเพียงค่ะ พอเพียง โอ้ คือชื่อดีแท้ พอใจพอเพียงเนาะ มาแล้วนะ แดดร้อน เฮ็ดร้านเสริมสวย มาตะเว็นแล้วบ่คะ หรือเฮาก็มา เพิ่งมาฮอดค่ะ อ๋อ อยู่ไกลจากนี่บ่ หนูอยู่ชลบุรีนี่แหละ อ๋อ ค่ะ จ้ะ ซื้อบัตรแล้วบ่นี่ เพิ่นขายบัตรแล้วบ่ ยังบ่ทันขายบัตรเนาะ รออยู่ จ้ะ รออยู่แม่นบ่ ถ้าซื้อบัตรพี่น้องคะ เป็นจั่งใด มัก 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 ก็เลยอันนำมาเบิ่ง อยากเบิ่ง ค่ะ เคยเบิ่งสาวน้อยเพชรบ้านแพงก่อนหน้านี้บ่ บ่จ้ะ เป็นเทื่อแรก อ๋อ เบิ่งอยู่ เบิ่งในโทรศัพท์ เดี๋ยว ทางนี้คุณแม่ ทางนี้คุณแม่ เดี๋ยวนะคะ สวัสดีค่ะ จ้า สวัสดีค่ะ สวัสดีค่ะ คุณแม่ค่ะ คุณแม่หยังก่อนล่ะหือ แม่พรค่ะ แม่พร ลูกสาวล่ะคะ ชื่อหยังนะ ชื่อแนนจ้ะ ชื่อแนน แม่พร ชื่อแนน คนบ้านยางใหญ่เด้อ พี่น้องทางบ้านยางใหญ่ค่ะ จ้า ได้เมือบ้านแน่บ่ค่ะแม่ ตั้งแต่โควิดนี่บ่ได้กลับจ้ะ อ๋อ บ่ทันได้กลับ เนาะ หลายปีแล้วบ่ได้กลับเลย จ้ะ จ้ะ อันเบิ่งประจำในโทรศัพท์ แม่นจ้ะ จ้ะ แม่น มักจั่งใด ติดตามตลอด มักจั่งใดล่ะคะแม่ โอ้ย มักจั่งใด ได้เบิ่งแล้วก็คึดฮอดบ้านเนาะ ได้เบิ่งแล้วก็คึดฮอดบ้านจ้ะ บ่ จั่งใดมักจนไห้ เออ มักก็ต้องหัว ก็ต้องยิ้มเลยเนาะ อันนี้มักจนไห้ นะ มักจนไห้นำลูกสาว แม่นจ้ะ แม่น อธิบายยากคือว่าเนาะ จ้ะ ผู้ใดก็เป็น แปลกบ่ ขนาดหนูก็ยังเป็น บ่เคยเป็นจักเทื่อ เป็นยังไงคนนี้ ฮะ ร้อนว่าซั่น ฮ้อนบ่ลูก วันนี้ร้อน นี่แหละผ้าห่มแล้วลูกเอ้ย บัดตานี้ มาตะเว็นหลายฮ้อนเนาะ ร้องเพลงพี่อุ๋งอิ๋งเป็นไหม เป็นไหมคะ จ้ะ เอา ขอบคุณหลายๆเด้อ ที่ทักทายกัน จ้ะ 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 หอบโชคมาขาย ผู้ชายก็มาเอาโชคนำแน่ เดี๋ยวยังไงอุ๋งอิ๋งจับให้ อุ๋งอิ๋งสิบ่มีเวลามาจับแล้ว อันผู้หอบโชคมาขายนี่อยู่ไสคะ อยู่กาฬสินธุ์จ้ะ กาฬสินธุ์มาขายไก่เนาะ จ้า อ๋อ จ้า ขายไก่อยู่ มาเอาโชคนำกัน จ้า อันอยู่ไสน้อเนี่ย อยู่น้ำยืน อยู่อุบลค่ะ เจ๊ป้า จ้า ตามกันมาฮอดพี้จ้ะนี่ โต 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 เฮ็ดจั่งใดได้ใจฮักแล้วเนาะ ก็ต้องตามมาเป็นกำลังใจ เอา 674 นำจักใบเนี่ย ซื้อให้แน่พี่ เพิ่นมากุมให้ นี่ เอาโชคให้เนี่ย เพิ่นมากุมให้เนี่ย ซื้อให้แน่ ได้จักบาทล่ะ ซื้อให้แน่ เพิ่นมากุมให้ เอาตัวใดก็เอาตัวนั้น 110 บาท ค่ะ พี่น้องคะ เบิ่งไว้ อันนี้ 120 เพิ่นมากุมข ขายให้ได้นี่ค่ะ สาธุเนี่ยแม่ มีเนาะ 20 บาทบ่ สาธุเนี่ยแม่ ทอน 300 บ่ได้เลือกเองเลยพี่น้อง จ้า เอาโชคให้กัน ต่างคนต่างมาพ้อกัน เฮาบ่ได้มาอยู่ใกล้กัน ขายมาคุ้มเอารางวัลที่หนึ่งให้แม่ แม่น บ่ได้ เอาโชครางวัลให้ สร้างมาแต่เนาะ ถืกอีหลีนี่ ถืกอีหลี เฮ็ดจังใดเฮาต้องเอิ้นหากันเด้อ หมานๆ เด้อ ถืกอีหลี พี่น้อง ดูสิเอิ้นผ่านช่องดีเจสาวน้ำยืนเด้อ จ้า ดีเจสาว จ้า จ้า สิเอิ้นหาเด้อค่ะ ขอบคุณค่ะ ขอบคุณค่ะ จ้า จ้า อยู่ดีๆ ก็มากุมเอาเลขหยังก่อเบิ่งหั่นนี่ 674 ที่บอก อ๋อ ให้นะคะ ตอนนี้บ่ทันได้ขายบัตรซ้ำพี่น้องคะ บัตร 180 บาทมื้อนี้ ว้าวเนาะ อันเก้าอี้อีก 20 บาทเป็น 200 พอดีเพิ่นว่า แม่นบ่ เก้าอี้อีก 20 บาท รวมแล้วเป็น 200 พอดี โอ้นค่ะ อีหล่ามากินแมงไม้แล้วบ่มื้อนี้ เพิ่นออกมาแล้วบ่เนาะ ยังบ่ทันเห็นออกมาบ่เนาะ แม่มีถ่านเหลือสักใบปะ อะไรนะครับ มีถ่านเหลือสักใบปะ อาหารการกิน สวัสดีค่ะ สวัสดีค่ะ เบิ่งหันเพิ่นบ่กดกล้องให้แหม เบิ่งหันพ่อใหญ่ตุ้ย อย่าฮ้องไห้ อ๋อจ้ะ บ่ให้ค่ะ ถ้าลูกสาวบ่พาให้ ให้นำอยู่บ่คะ ไห้แม่ มาแต่ทางใดกันคะนี่ มาแต่ อยู่ทางใด นี่ล่ะจ้ะ อยู่เขาตะลุโลกนี่แหละ อ๋อ บ่ เราเป็นคนทางใดคะวันนี้ คนกาฬสินธุ์ คนกาฬสินธุ์ อ๋อ เบิ่งหัน หลายบ้าน คนบักหลายบ้าน ตอนนี้ไปเรื่อยๆ อยู่พิษณุโลก เรื่อยๆ อยู่ว่าซั่น เบิ่งหันนี่ผู้หอบโชคมาให้ เอารางวัลกุมให้ เบิ่งหันนี่กะกาฬสินธุ์ จ้ะ จ้ะ ได้เมือบ้านแน่อยู่บ่คะ เมืออยู่จ้ะ ตอนนี้เกษียณแล้วจ้ะ อ๋อ เกษียณ จ้ะ เกษียณแล้ว จ้ะ เกษียณ ตอนนี้เกษียณว่างบาดนี้ จ้ะ เพิ่นบ่ทันได้ขายบัตร ยังๆ นั่งถ่า จ้ะ นั่งถ่า 6 โมง เพิ่นขาย 6 โมง มาตั้งแต่จักโมงคะนี่ เดี๋ยวมาจักประมาณครึ่งชั่วโมงได้แล้วมั้งแม่ อ๋อ จ้ะ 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 ลุยสู้ๆ ผู้ใดนะคะมาถ่ายเบิ่งหันนี่ พ่อใหญ่ตุ้ย บ่าวตุ้ย มาบอกก่อนเฮาแล้วเนาะ อันนี้ แล้วเราไปถ่ายข้างหลังได้บ่จ้ะ เดี๋ยวถือตั๋วก่อน ใช่ค่ะ ตอนนี้บ่ ได้อยู่ค่ะ รู้สึกว่ามันจะมี ลูกสาวมาแล้วแม่นบ่ หมู่ๆ แบบว่าเขาอยู่ หมู่ช่องหลายไปโลด จ้ะ ได้อยู่ค่ะ ได้อยู่ เดี๋ยวถือตั๋วก่อนค่ะ ได้อยู่ เอาตั๋วก่อนก็ได้ค่ะ จ้ะ อุ้ย กว้างดีคักเนาะ กว้างดีคักมื้อนี้ เอาม่วนๆ เด้อค่ะเด้อ จ้ะ จ้ะ ขอบคุณค่ะ ค่ะ จ้ะ ซื้อตั๋วก่อนว่าซั่น อุ้ย กว้างดีแฮงมื้อนี้ บ่คือมื้อวานมื้อก่อนนี่ ที่เพิ่นแคบ เหลืออยู่ข้างนอกอะยะเลย มื้อคืนนี่ได้ปีนต้นไม้เบิ่ง เหลืออยู่ข้างนอกอะยะ เข้าบ่ได้ มันเข้าบ่ได้ค่ะ เพราะว่าคนแน่นขยับบ่ได้เลย จ้ะ อันนี้เราจะได้ขยับไหม มื้อนี้กว้างอยู่ค่ะ กว้าง กว้างอยู่ใช่ไหม ถือว่ากว้างค่ะ แต่ถ้าพี่น้องเฮาหลายก็สิอะยะคือเก่าเนาะ จ้ะ จ้ะ มาหลายอยู่ดอกมื้อนี้ดูแล้ว แม่นบ่คะ จ้า บ่แม่นวันหยุดเด้ บ่แม่นวันหยุดเด้ คนไหนก็หยุดแบบพลการ หยุดเองโลดแม่นบ่ จ้า หยุดเองเลยจ้า จ้า ยุกเหรอ